Hello viewers, আসসালামু আলাইকুম। কেমন আছেন সবাই? আশা করি ভালো আছেন। সবার সুস্বাস্থ্য কামনা করে আজকে আমি আসছি I9 মোডে three note pattern. আজকে শিখাবো B I9 মোডে three note pattern. চলুন দেখা যাক B নোটটি কোথায় আছে। 6 নম্বর তার B নোটটি আছে 8 নম্বর ফ্রেটে। ক্লাসটি শুরু হওয়ার আগে একটি কথা বলতে হচ্ছে, যারা আমার ফেসবুক গ্রুপ এবং পেজে জয়েন হননি, এখনো জয়েন হবেন। আর এই ক্লাসটি নতুন দেখে থাকলে অবশ্যই সাবস্ক্রাইব করবেন। চলুন আমি বাজিয়ে দেখাচ্ছি। আমি একটু three note pattern বাজিয়ে দেখাচ্ছি। দেখিয়ে দিচ্ছি। 1 নম্বর আঙ্গুল দিয়ে 6 নম্বর তারে 7 নম্বর ফ্রেট, 2 নম্বর আঙ্গুল দিয়ে 6 নম্বর তারে 9 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 6 নম্বর তারে 11 নম্বর ফ্রেট। 2 নম্বর আঙ্গুল দিয়ে 6 নম্বর তারে 9 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 6 নম্বর তারে 11 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 5 নম্বর তারে 7 নম্বর ফ্রেট। 4 নম্বর আঙ্গুল দিয়ে 6 নম্বর তারে 11 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 5 নম্বর তারে 7 নম্বর ফ্রেট, 2 নম্বর আঙ্গুল দিয়ে 5 নম্বর তারে 9 নম্বর ফ্রেট। 1 নম্বর আঙ্গুল দিয়ে 5 নম্বর তারে 7 নম্বর ফ্রেট, 2 নম্বর আঙ্গুল দিয়ে 5 নম্বর তারে 9 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 5 নম্বর তারে 1 নম্বর ফ্রেট। 2 নম্বর আঙ্গুল দিয়ে 5 নম্বর তারে 9 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 5 নম্বর তারে 1 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 4 নম্বর তারে 8 নম্বর ফ্রেট। 4 নম্বর আঙ্গুল দিয়ে 5 নম্বর তারে 11 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 4 নম্বর তারে 8 নম্বর ফ্রেট, সরি, 4 নম্বর আঙ্গুল দিয়ে 5 নম্বর তারে 11 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 4 নম্বর তারে 8 নম্বর ফ্রেট, 2 নম্বর আঙ্গুল দিয়ে 4 নম্বর তারে 9 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 4 নম্বর তারে 8 নম্বর ফ্রেট, 2 নম্বর আঙ্গুল দিয়ে 4 নম্বর তারে 9 নম্বর ফ্রেট। 1 নম্বর আঙ্গুল দিয়ে 4 নম্বর তারে 8 নম্বর ফ্রেট, 2 নম্বর আঙ্গুল দিয়ে 4 নম্বর তারে 9 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 4 নম্বর তারে 11 নম্বর ফ্রেট। 2 নম্বর আঙ্গুল দিয়ে 4 নম্বর তারে 9 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 4 নম্বর তারে 11 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 3 নম্বর তারে 8 নম্বর ফ্রেট। 4 নম্বর আঙ্গুল দিয়ে 4 নম্বর তারে 11 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 3 নম্বর তারে 8 নম্বর ফ্রেট, 2 নম্বর আঙ্গুল দিয়ে 3 নম্বর তারে 9 নম্বর ফ্রেট। 1 নম্বর আঙ্গুল দিয়ে 3 নম্বর তারে 8 নম্বর ফ্রেট, 2 নম্বর আঙ্গুল দিয়ে 3 নম্বর তারে 9 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 3 নম্বর তারে 11 নম্বর ফ্রেট। 2 নম্বর আঙ্গুল দিয়ে 3 নম্বর তারে 9 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 3 নম্বর তারে 11 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 2 নম্বর তারে 9 নম্বর ফ্রেট। 4 নম্বর আঙ্গুল দিয়ে 3 নম্বর তারে 11 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 2 নম্বর তারে 9 নম্বর ফ্রেট, 3 নম্বর আঙ্গুল দিয়ে 2 নম্বর তারে 11 নম্বর ফ্রেট। 1 নম্বর আঙ্গুল দিয়ে 2 নম্বর তারে 9 নম্বর ফ্রেট, 3 নম্বর আঙ্গুল দিয়ে 2 নম্বর তারে 11 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 2 নম্বর তারে 12 নম্বর ফ্রেট। 3 নম্বর আঙ্গুল দিয়ে 2 নম্বর তারে 13 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 2 নম্বর তারে 12 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 1 নম্বর তারে 9 নম্বর ফ্রেট। 4 নম্বর আঙ্গুল দিয়ে 2 নম্বর তারে 12 নম্বর ফ্রেট, 1 নম্বর আঙ্গুল দিয়ে 1 নম্বর তারে 9 নম্বর ফ্রেট, 3 নম্বর আঙ্গুল দিয়ে 1 নম্বর তারে 11 নম্বর ফ্রেট। 1 নম্বর আঙ্গুল দিয়ে 1 নম্বর তারে 9 নম্বর ফ্রেট, 3 নম্বর আঙ্গুল দিয়ে 1 নম্বর তারে 11 নম্বর ফ্রেট, 4 নম্বর আঙ্গুল দিয়ে 1 নম্বর তারে 12 নম্বর ফ্রেট। এই ছিল অ্যাসেন্ডিং। ডিসেন্ডিং এভাবে বাজাবেন। আপনারা স্লো স্লো বাজার প্র্যাকটিস করবেন, যত স্লো সম্ভব। তো ক্লাসটি এখানে শেষ করছি। সবাই ভালো থাকবেন, সুস্থ থাকবেন। আল্লাহ হাফেজ।